ใช่ ไผได้เห็ดปวกนะ ไผได้เห็ดปวกมาเบิ่งดู โอ้ย เก็บลำเก่าเขา เก็บลำเก่าเขาก็เป็นออก คือดอกสีนี่ ปัจจุบันละดอกสีขาวบ่แซ่บ ลืมเหมือนกับมัน อันนี้มันเป็นดินทราย นี่ชุมข่อยไปพ้อนะฮะ กับซ้ำนี่เห็นสามดอก มื้ออื่นจะไปเอา มื้ออื่นสิไปจอบใหม่ มันกำลังซ้ำ พากันได้ไก่แตงนะ เห็ดปวกดอกสีขาวๆ อยู่ในโพน อยู่กับเห็ดปวกตาบ นี่บ่ค่อยแซ่บ ก็มันก็เป็นเห็ดปวกอันนั้นเขา เป็นดอกสีขาว เออ เป็นแบบขาวเลยเด้ อยาก สวัสดีค่ะลูก อ้าย ตุ๊กตาน้อย ตุ๊กตาน้อย จ๊ะเอ๋ พุ่นน่ะ จ๊ะเอ๋ ว้าย บ่เคยเห็นก็ยังยิ้มซะเนาะ ให้เนี่ย ก็เคยเห็นจักเทื่อแล้วเด้อ เออ บ่ สองเทื่อบ่ บ่ อ้าย ยิ้มใส่กล้อง ยิ้ม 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 มักได้ มาแต่ปากซอง มักกล้องได้ นางสิเป็นดาราบ่ มักกล้องนะ สวัสดีค่ะ สิเป็นดาราน้อยบ่ ฮะ ยิ้มใส่กล้องดู ยิ้ม เป็นอีหยังตุ๊กตาน้อย อ่ะ ยิ้ม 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 ตุ๊กตาน้อย ผม ยิ้ม อมมือ อ่ะ ยิ้ม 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 ตุ๊กตาน้อย มักอมมือ สิพาไปล้างมือก่อน ปล่อย อ่ะ ยิ้ม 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 นึกว่าสิได้หลาย เห็ดปวกก็ได้ ยิ้ม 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 ได้ประมาณ คนละแบบเลยกับที่เฮาได้นะ คนละ เฮาได้แต่ดอกสีขาวๆ อยู่ในโพน อยู่กับเห็ดปวกตาบนี่ โอ้ เขาได้มีแต่เดือนนี้บ่รอ บ่แซ่บ ไผได้ เห็ดเผิ่งก็ออกเนาะ อยู่บ้านนี่ทันได้ออกนะ โอ้ย สะออนเด้ แต่มันหน่อย เห็ดปวกสามดอก หลายกว่านี้ก็บ่ได้เนี่ยเนาะ กำลังออก ตะแกงแซ่บเด้อเฮ้ย หอมๆ อันนี้แหละจังแซ่บ คือเห็ดปวกพวกฉันได้แต่ดอกสีขาวๆ จักมันเป็นแบบ นี่คือ เห็ดปวกตาบ ออกแบบ แข็งๆ แบบเห็ดปวกตาบเลย เออ แล้วก็ออกในโพนพร้อม บ้านพ่อแพ้อยู่เนาะ แม่น เพื่อน อยู่ในโพนพร้อม หักเรื่องมันหักบ่แซ่บ มันเป็นแบบ ปลา มันจาง มันบ่หอม ซอยเห็ดปวก นึกว่าสิได้เต็มกระตา อู้ฮ้อนอ่ะ ฝนยังกะดีอยู่ ฝนดีเห็ดปวกแล้วที่สิออกหลาย เมื่อคืนฝนตกแฮงกว่าทางนี้นะ ฝนตก โพดดอกฝน ฮ้อน ไปก่อย เช้านี่ก็ตกแอ่ ไปก่อย ตก ถ้าบ่ตกดีแต่ฝนปีนี้นะ ตกดี สวัสดีจ้า ไผ มาแต่ไส ใครมาลูก ไผ มาแต่ไสว่าสิ ไผ มาแต่ไส ทำปากน้ำปลามาใส่ สวัสดีค่ะ เออ เออ มาแต่ไสว่าสิเร็ว เออ มาแต่ไส อ่ะ ยิ้มหวาน ยิ้มหวาน อ่ะ อ่ะ ยิ้ม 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 ยิ้มใส่กล้อง ยิ้ม อ่ะ ยิ้ม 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 อ่า ตุ๊กตาน้อยเอ้ย ยิ้ม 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 เอากินนมยาออกมานี่ คือบ่อาบน้ำ ไป แต่เว้น ตุ๊กตาน้อยปะ เอามาเล่นบ้าน เสร็จเอาไปเหนียวแล้วเนาะ เอาน้ำอุ่นนะบ่ เนาะ อื่นปลาเห็ดปวกเด้อมื้ออื่นนะ เห็ดเผาะหรือบ้านเห็ดเผาะกำลังเริ่มสิออก เขากำลังเริ่มได้ บ่มีเห็ดเผาะนะ เวลาอยู่เห็ด เป็น ปวก ยา ออกลายอยู่บ้าน โอ้ย ได้แต่เท่านั้นแหละ บ่ได้มีไผได้ ได้แต่เท่าเฮาได้แหละ พวกบ้านๆ บ่มีไผได้ จักแล้วมันสิออกอยู่ มันไฟไหม้กะดอก เห็ดเผาะออกลายไปจากไหน ปีนี้ย่านเห็ดเผาะ เห็ดปวกน่ะไฟไหม้เบิดที่เบิดแดน เนาะ มันออกมาหย่องมาแย่งอะไร อันที่มันออก มันออกบ่อนไฟบ่ไหม้เด้อนั่นนะ แต่บ่อนอื่นน่ะไฟไหม้เบิด บ่ได้มีว่าซอกใดมุมใดไฟสิบ่ไหม้ ไหม้เบิดที่ เขาตั้งจุด เขาจูดบ่ เขาจูดกระดกกระดี้อะ นี่นานี่ก็ ไหม้เบิด เขาได้เฮ็ดนะเขาจูดไหม้เบิดแล้ว เออ เป็นปีที่ไฟไหม้อีหลี บ่ได้ไหม้เทือนแต่ซาน ป่าก็ไหม้เบิดเนาะนาง เนาะ ไหม้เบิด อ่ะ ดึงเอามือ ยังอยากเฮ็ดตัวยังจูดเนาะ พอดีคันได้หลายนะ พอดีแกงแซ่บส่ำเดียวเนาะ กำลังสิเป็นหัวผู้ คันได้หลาย เครื่องกระตาเนาะ กำลังเป็นหัวผู้ได้เครื่องกระตามาแกงจักหม้อหนึ่งนี่คือสิคัก หอมหวานขนาดไหนเห็ดปวก แม่น แต่ตัวเฮาได้มันบ่แม่นเห็ดปวกอันนี้ มันดอกขาวๆ มันบ่แซ่บ แม่นได้หลายพอแกง โอ้ย บ่ ไผ มันบ่มีหม่องหา ไผคือดึงมือแน่นจะไผ ดอนเดียวข่อยจอบจอบอยู่ จอบเช้าจอบ ผู้ใดก็จอบ จักไผสิได้ก่อนไผ ดูจอบ ป่ามันบ่กว้าง ดวงไผดวงมัน จักไผสิได้ก่อนไผ ซุมเฮากับไผไหม้เบิด จักสิได้กินหรือบ่ หางเห็ดเผาะน่ะกำลังเริ่มออก จะได้กินแต่เห็ดเผาะหั่นแหละ ไปตลาด ไปปากซองก็ซื้อเห็ดละโงกโลหนึ่งกับเห็ดเผาะโลหนึ่งมา อยาก ฮะ เห็ดเผาะน่ะโลละ 200,000 เอ้า คือแพงเลยเนาะ ก็บ่แพง แต่ก่อนมัน 400 พุ้น เห็ดเผาะ โลละ 300 200,000 กะ 40,000 กินอิ่มไหมนะเจ้าของ ก็มันลงแล้ว มันลงแล้ว เห็ดเผาะ เห็ดละโงกก็โลละ 150,000 แต่ก่อนมันเห็ดละโงกโลละ 270 300 แต่ก็เห็ดเผาะโลละ 400 อันนี้มันลงได้เหลือโลละ 300 พอซื้ออยู่ช่วงนี้มันอ่อนเนาะ เดี๋ยวมันแข็งมันบ่เป็นตากินนั่นนะ มันแข็งมันบ่เป็นตากินเนาะ คนโตก็มันเฒ่ามันเจ็บ เลยพอแกงก็พอนะ โอ้ย จักว่า อยู่สี่ดอกบ่ สี่ดอกได้งามกะด้อ แต่สะอ่อน แม่นสี่ดอกได้พี่อยู่ มันนั่งกับพ่น พอดีป่น ห้าดอก เอาไปป่น พอดีป่นเอา เรียกกับดอกจุ่มๆ ห้าดอกแล้วก็ดอกจุ่มเลย เห็ดจุ่มน่ะยังคือบ่ใหญ่จักเทื่อทำอันนั้นน่ะ นี่ อันนี้คนละหมู่ได้นี่นะ หมู่ไผหมู่มันได้นี่ คือบ่ใหญ่จ้ะ เห็ดเผิ่งอันนี้ปกติออกเป็นหมู่ได้ โอ้ย มันหากะพ่นแม่น คนละดอก ได้บ่อนละดอกสองดอกนี่มันคนละหมู่ มองละดอกสองดอก มันกำลังขึ้นเลย ไฟบ่ได้ใหม่ใช่ปะ มีแต่ว่าเบิดซะก่อนปีกายเนาะ มองละดอกสองดอกบ่แล้วโผล่ มันมาออกนำหลัง ได้แล้วมันออกนำหลังเต็ม บ่หลายมื้อ ไอ้ตัวมันออก ไปจอบก่อนอยู่นี่มันออก มื้ออื่นเราไปจอบ เอาจริงคันแกงผู้เดียวนี่อิ่มเซอได้นี่ เห็ดเผิ่งนะ เห็ดเผิ่งทุกอย่าง มาไว้ก่อย ติงติงติง ติง มื้ออื่นสิพาเลาะเบิ่งเห็ดเผาะอีกเก็บแต่งยามเช้าได้สองสามดอก เห็ดออก ไปสิไปใช้ทางไหนบ่นี่นะ สิเมือบ่ ก็บ่อยู่ อ้าว ไปพุ้นเหรอ สิเมือเนาะ เมือบ้านเฮาเนาะ ไป มาเล่นรถคูณไป ไปบ่ ไปบ่ มันพูดไปบ่ จับแน่นแต่ก็บ่ย้าน มาแต่นา บ่ มาแต่ปากซองก็ยังวะ มาแต่ตลาดปากซอง ตุ๊กตาหน่อย บ่ไห้บ่ย้านเซยเนาะ อยู่กับไผก็อยู่ เป็นนำไผก็อยู่ ข้าจะดอกเลี้ยงง่าย เลี้ยงง่ายไงวิไวเป็นดาราบัดนี้ น้ำไปต้มน้ำให้ล้างน้ำ เป็นดาราประจำช่อง เพิ่นตื่นจักโมงเนาะ โดย แอบอยู่บ่ ใครดอกเลี้ยงง่าย ไผก็อยู่ ก็ยามมื้อแลง บ่ส่งสิแอบเบิ่งคน คนอยากกินนมแม่ ดื้อ กันอยากคนอยากกินนมแม่เพิ่น เบิ่ง หม่อนเขายกๆ ได้ อยากให้เขาอุ้มขนาดนี้มั้ยยกๆๆ เป็นตาซ่างแต่เด้ อุ้มต่อมั้ย ตุ๊กตาหน่อยเอ้ย ฝนสิมาอีกแล้ว โพดว่าฝน ค่ำแล้ว ฝนดีอีหลีอะรอปีนี้นะเนาะ ฝนดีอีหลีเนาะ ใบกรอย โพดว่าฝน แต่ปัญหาคือสาเหตุนะ มันต้องหารถจักรที่อันนี้ มันก็กว้างอยู่เด้เนาะ เวลาขนฝุ่นขนปุ๋ยขนหยังก็สบาย มีซาเล้ง ขนหัวอาหาร แม่นใส่หัวหอกหัวอาหารออก หว่านได้ไหมปุ๋ย บาย เนาะ ตายแล้วบ่ปิด เท่าไรก็เห็ดอันนี้นะ เห็ดหลังคาน่ะเท่าไร ประมาณ 20,000 20,000 บ่ ไม้เจ้าของ ไม้เจ้าของ แต่เบิดน่ะประมาณ 20,000 เฉพาะหลังคาก็หมื่นกว่าบาท ประมาณ 20,000 หักขนาดไม้เจ้าของนะเนาะ ค่าเสาค่า ของมันแพงเสมอเสาอีก ถ้าเป็นเท่นี่ก็สิประมาณ 30,000 ปลาย ไม้เจ้าของซื่อๆ ทำไมอันนั้นเฮ็ดออกคนเนาะ ว่าคันเป็นโครงเหล็กกะสิตก 30,000 พุ้นแหล้วเนาะ 30,000 ปลายพุ้นแหละ 30,000 ปลาย คือบ่เฮ็ดยาวสุดพุ้นเลยโลด ตอนแรกมันสิเฮ็ดน้อยๆ นะเอ้ย ตอนแรกเอาจะได้ เขาบ่ได้เฮ็ดสี่เสาได๋ ตอนแรกสิเฮ็ดแต่สามเสานะ เอาไปมาผูกชุดซะเขาว่า ถ้าบ่สุดมันก็บ่งาม อันแล้วเขาบอกว่าสุดซะ ถ้าเฮ็ดสุดพุ้นน่ะบ่เอิ้นบ่อนอยู่ เฉพาะอันนี้ 20,000 กว่า ไม้เจ้าของเนาะ จักแมตรปะนี่ 6 เมตร กว้าง 6 เมตรเนาะ มันก็กว้าง รวมทั้ง 6 เมตรทั้งยืน ขนาดไม้เจ้าของนี่นะ นี่จะยังเบิด 20,000 ถึง 30,000 ไปได้นี่ เสามันก็ยาวใช่ เนี่ย ฝนมาอีกแล้วจ้า ตกซุมื้อซุเว็นจ้า เสื้อกับเมื่อวานนี่ มื้อก่อนนะกระถมดิน จ้ะนะ จะปลูกหยัง บ่ถม ปลูกหมากกะทัน ข้อยอยากได้เด้ดิ เขาบ่มา แล้วกลับบ้านกันเด้อ ลูกสาวหล่า ฝนตกแล้ว คืองามแท้เด้ จ๊ะเอ๋ จ๊ะ อ้าย เพิ่นสบายโต เพิ่นอาบน้ำ จ๊ะเอ๋ ไปก่อย จ๊ะ ไป เมือบ่ เมือบ่ อ้าย เพิ่นพูด เพิ่นปืน เมือบ่ นี่ นี่ เออ เอ้ย ส่ำสิขี้ดื้อแล้วเจ้าเด้เนาะ เนาะ ส่ำสิขี้ดื้อเนาะ เมือก่อนเด้อ ค่ำแล้ว ฝนตก เมือบ่ เมือนำบ่ เมือบ่ ตุ๊กตาน้อย